나는 내 안의 매력적인 목소리를 찾고 싶다. 내 안의 매력적인 목소리를 찾기 위해서는 첫째, 다른 사람의 목소리에 귀를 기울여야 하고, 둘째, 발음과 발성, 복식호 훈련을 통해 메시지에 담긴 감정을 잘 표현해야 한다. 그리고 마지막으로 내가 말하는 영상을 자주 보고 들어야 한다. 난 반드시 긍정과 열정을 담아 매력적인 목소리를 찾을 것이다.